హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. తెలుగు రాష్ట్రాలకి వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. ముంచుకొస్తున్న భారీ వర్షాల ముప్పు. అటు ఉపరితల ఆవర్తనం కొనసాగుతున్నట్టుగా వాతావరణ శాఖ తెలిపింది. వెల్కమ్ టు ఏపీ వెదర్ న్యూస్. ఏపీ తెలంగాణ డైలీ వెదర్ అప్డేట్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. ఎప్పటికప్పుడు తాజా వాతావరణ సమాచారం మన ఛానల్లో ఇవ్వటం జరుగుతుంది. టుడే వెదర్ అప్డేట్ ఏంటంటే, ఈరోజు ఉపగ్రహ చిత్రం చూడండి, శాటిలైట్ చిత్రం. ఈరోజు శాటిలైట్ అంచనాలు గమనిస్తే అక్కడక్కడ తేలికపాటి మేఘాలు వచ్చే అవకాశాలు ఉన్నట్టు వాతావరణ శాఖ తెలిపింది. ఇదిలా ఉంటే కొన్ని చోట్ల ఎండలు కూడా మండిపోయే అవకాశాలు ఉన్నట్టు వాతావరణ శాఖ తెలిపింది. ఇదిలా ఉంటే రాగల 2-3 రోజులు కోస్తాంధ్ర, రాయలసీమ జిల్లాలో అక్కడక్కడ తేలికపాటి నుండి ఓ మోస్తరు వర్షాలు నమోదయ్యే అవకాశాలు ఉన్నాయని వాతావరణ శాఖ తెలిపింది. ఇదిలా ఉంటే అటు దక్షిణ బంగాళాఖాతంలో ఉపరితల ఆవర్తనం కొనసాగుతున్నట్టు, అది నవంబర్ 9వ తారీఖు కల్లా మరింత బలపడి అల్పపీడనంగా మారే అవకాశాలు ఉన్నాయని వాతావరణ శాఖ తెలిపింది. ఇది నవంబర్ 10వ తారీఖు కల్లా తమిళనాడు తీరానికి చేరే అవకాశాలు ఉన్నట్టు, దాని ప్రభావంతో ఇటు దక్షిణ కోస్తాంధ్ర, మధ్య కోస్తాంధ్రలో చాలా చోట్ల ఓ మోస్తరు నుండి భారీ వర్షాలు నమోదయ్యే అవకాశాలు ఉన్నాయని, అటు రైతులు ముందస్తు జాగ్రత్తలు తీసుకుని తమ నష్టాన్ని కొంత తగ్గించుకోవాలని వాతావరణ శాఖ తెలిపింది. ఇదిలా ఉంటే ఈ అల్పపీడనానికి తోడు అటు ఈశాన్య ఋతుపవనాలు కూడా మరింత బలపడే అవకాశాలు ఉన్నాయని వాతావరణ శాఖ తెలిపింది. ఈ అల్పపీడనం తుఫానుగా మారే అవకాశాలు లేవని, అటు రైతులు ఆందోళన చెందాల్సిన అవసరం లేదని వాతావరణ శాఖ తెలిపింది. కానీ ఈ అల్పపీడనం ప్రభావంతో కోస్తాంధ్రలో నవంబర్ 10 నుండి 16వ తారీఖు వరకు చాలా చోట్ల ఓ మోస్తరు నుండి భారీ వర్షాలు నమోదయ్యే అవకాశాలు ఉన్నట్టు వాతావరణ శాఖ తెలిపింది. ఇదిలా ఉంటే నవంబర్ 10 నుండి ఇటు దక్షిణ కోస్తాంధ్ర జిల్లాలైన చిత్తూరు, తిరుపతి, నెల్లూరు, ప్రకాశం, మదినపల్లి, అన్నమయ్య జిల్లాలో చాలా చోట్ల మోస్తరు నుండి భారీ వర్షాలు, కొన్ని చోట్ల అతి భారీ వర్షాలు కూడా వచ్చే వారంలో దక్షిణ కోస్తాంధ్ర జిల్లాలో నమోదయ్యే అవకాశాలు ఉన్నాయని వాతావరణ శాఖ తెలిపింది. ఇదిలా ఉంటే ఇటు మధ్య కోస్తాంధ్ర జిల్లాలైన బాపట్ల, ప్రకాశం జిల్లాలో కూడా కొన్ని చోట్ల భారీ వర్షాలు నమోదయ్యే అవకాశాలు ఉన్నాయని, ఇటు కోస్తా తీరం వెంబడి చాలా చోట్ల ఓ మోస్తరు నుండి భారీ వర్షాలు ముంచెత్తే అవకాశాలు ఉన్నాయని వాతావరణ శాఖ తెలిపింది. అటు మధ్య కోస్తాంధ్ర జిల్లాలైన పల్నాడు, ఎన్టీఆర్, తూర్పుగోదావరి, పశ్చిమ గోదావరి, ఇటు మచిలీపట్నంలో కూడా చాలా చోట్ల భారీ వర్షాలు కొన్ని చోట్ల నమోదయ్యే అవకాశాలు ఉన్నట్టు వాతావరణ శాఖ తెలిపింది. ఇదిలా ఉంటే అటు రాయలసీమ విషయానికి వస్తే, రాయలసీమ జిల్లాలైన కడప, కర్నూలు, నంద్యాల, పులివెందుల, బళ్ళారి, అనంతపురం, సత్యసాయి జిల్లాలో కూడా నవంబర్ 10 తర్వాత అక్కడక్కడ తేలికపాటి నుండి ఓ మోస్తరు వర్షాలు ఇటు రాయలసీమ జిల్లాలో నమోదయ్యే అవకాశాలు ఉన్నాయని వాతావరణ శాఖ తెలిపింది. అటు ఉత్తర కోస్తా విషయానికి వస్తే, ఉత్తర కోస్తాంధ్ర జిల్లాలైన విశాఖపట్నం, మన్యం, అల్లూరి, విజయనగరం, శ్రీకాకుళం జిల్లాలో కూడా అక్కడక్కడ ఓ మోస్తరు నుండి తేలికపాటి వర్షాలు ఉత్తర కోస్తాంధ్రలో నమోదయ్యే అవకాశాలు ఉన్నట్టు వాతావరణ శాఖ తెలిపింది. ఇదిలో ఉంటే అటు తెలంగాణలో మాత్రం అక్కడక్కడ తేలికపాటి నుండి ఓ మోస్తరు వర్షాలు మాత్రమే తెలంగాణ జిల్లాలో ఉండే అవకాశాలు ఉన్నట్టు వాతావరణ శాఖ తెలిపింది. ఇదిలో ఉంటే ఈ అల్పపీడనం ప్రభావంతో ఎక్కువగా భారీ వర్షాలు దక్షిణ కోస్తాంధ్ర జిల్లాలోనే నమోదయ్యే అవకాశాలు ఉన్నాయని, సముద్రానికి దగ్గరగా ఉన్న ప్రాంతాల్లో ఈ వర్షాలు అధికంగా ఉండే అవకాశాలు ఉన్నట్టు వాతావరణ శాఖ తెలిపింది. అటు రైతులు ముందస్తు జాగ్రత్తలు తీసుకుని అప్రమత్తంగా ఉంటే కొంత నష్టాన్ని తగ్గించుకోవచ్చని వాతావరణ శాఖ తెలిపింది. ఇదిలా ఉంటే తెలుగు రాష్ట్రాల ఉష్ణోగ్రత చూస్తే, ఇవాళ తెలంగాణలో రాత్రి వేళ మినిమం 20 డిగ్రీల సెల్సియస్ నమోదవగా, ఏపీలో కూడా రాత్రిపూట మినిమం 21 డిగ్రీల సెల్సియస్ నమోదైనట్టు వాతావరణ శాఖ తెలిపింది. తెలంగాణలో పగటిపూట మ్యాక్సిమం 31 డిగ్రీల సెల్సియస్ నమోదవగా, ఏపీలో కూడా మ్యాక్సిమం 31 డిగ్రీల సెల్సియస్ నమోదైనట్టు వాతావరణ శాఖ తెలిపింది. ఇదిలా ఉంటే రాగల 2 రోజులు అక్కడక్కడ తేలికపాటి నుండి ఓ మోస్తరు వర్షాలు కొన్ని చోట్ల మాత్రమే నమోదయ్యే అవకాశాలు ఉన్నాయని, కొన్ని చోట్ల పొడి వాతావరణం కొనసాగుతున్నట్టు వాతావరణ శాఖ తెలిపింది. ఇదిలా ఉంటే ఉష్ణోగ్రతలు కూడా అధికంగానే నమోదవుతున్నట్టు, మరో 2 రోజుల పాటు ఉష్ణోగ్రతలు కూడా ఎక్కువగానే నమోదయ్యే అవకాశాలు ఉన్నాయని వాతావరణ శాఖ తెలిపింది.
ఇదిలా ఉంటే నవంబర్ 10 తర్వాత తెలుగు రాష్ట్రాల్లో వర్షాలు జోరు పెరిగే అవకాశం ఉంది కారణంగా అటు రైతులు ముందస్తు జాగ్రత్తలు తీసుకుని అప్రమత్తంగా ఉండాలని వాతావరణ శాఖ తెలిపింది. ఇలాంటి డైలీ వెదర్ అప్డేట్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. ఎప్పటికప్పుడు తాజా వాతావరణ సమాచారం మన ఛానల్లో ఇవ్వటం జరుగుతుంది. థ్యాంక్స్, ధన్యవాదాలు వాచింగ్.